안녕하세요. 연꽃 피는 마음입니다. 오늘 하루도 무탈하셨는지요? 어느덧 해가 뉘엿뉘엿 저물고 사방에 정적이 감도는 깊은 밤입니다. 창밖으로는 차가운 밤 공기가 흐르지만 방 안의 불빛은 여전히 누군가의 잠 못 드는 마음을 비치고 있습니다. 고요한 이 시간에 가만히 앉아 있으면 낮 동안 억눌러왔던 마음의 파도가 슬며시 고개를 듭니다. 스마트폰 화면 속에서 환하게 웃고 있는 친구의 해외여행 사진, 자식의 승진 소식을 자랑하며 올린 지인의 글들, 그리고 화려한 옷차림으로 노후를 만끽하는 타인들의 모습이 눈앞을 스쳐 지나갑니다. 그들의 삶은 마치 찬란한 태양 아래 활짝 피어난 장미꽃밭처럼 보이는데 정작 거울 속에 비친 나의 모습은 시들어가는 풀잎처럼 초라하게만 느껴집니다. 남들은 다들 저만치 앞서 달려가는 것 같은데 나만 이 자리에 멈춰서서 낡은 세월의 무게를 견디고 있는 것 같아 가슴 한구석이 서늘해집니다. 이러한 마음은 결코 당신 혼자만의 것은 아닙니다. 나이가 들수록 몸은 기력을 잃어가고 사회적 역할은 줄어들기에 우리는 자꾸만 외부의 시선에 예민해집니다. 내가 이룬 것이 무엇인가, 내가 가진 것이 남들보다 부족하지는 않은가 하는 비교의 잣대를 스스로에게 들이대며 마음의 상처를 깊게 파내기도 합니다. 하지만 부처님께서는 일찍이 말씀하셨습니다. 남의 소를 세는 사람에게는 진정한 공덕이 없다고 말입니다. 남의 집 곳간에 쌀이 얼마나 쌓였는지, 남의 자식이 얼마나 높은 자리에 올랐는지를 살피느라 정작 내 마음의 밭이 잡초로 무성해지는 것을 방지해야 합니다. 남들의 화려함은 찰나의 불꽃과 같아서 멀리서 보면 아름답지만 그 불꽃을 가까이서 만지려 하면 내 손만 데일 뿐입니다. 우리는 흔히 행복의 기준을 밖에서 찾으려 합니다. 더 넓은 평수의 집, 더 좋은 차, 자식의 성공이 곧 나의 성적표라고 믿으며 평생을 달려왔습니다. 그러나 노년의 문턱에서 마주하는 진정한 평온은 결코 외부의 장식품으로 채워지지 않습니다. 밤마다 타인의 삶을 엿보며 내 처지를 비관하는 습관은 마치 구멍난 항아리에 물을 붓는 것과 같습니다. 아무리 많은 것을 들이부어도 밑 빠진 독처럼 공허함만 커질 뿐입니다. 비교라는 괴물은 우리가 가진 소중한 오늘을 야금야금 갉아먹습니다. 내가 가진 낡은 찻잔 하나, 매일 아침 창가로 스며드는 햇살 한 줄기의 소중함을 망각하게 만듭니다. 부처님께서는 세상에서 가장 어리석은 자는 남과 자신을 비교하여 스스로 괴로움을 자초하는 자라고 경계하셨습니다. 우리가 느끼는 초라함의 실체는 사실 타인이 만든 것이 아니라 내 마음의 거울이 왜곡되어 있기 때문입니다. 남의 화려한 겉모습은 편집된 일부분일 뿐이며 그들 또한 보이지 않는 곳에서 저마다의 고통과 번뇌를 짊어지고 살아갑니다. 타인의 화려한 노후를 부러워하며 밤잠을 설치는 것은 남의 잔치에 가서 먹지도 못할 음식을 바라보며 배고파하는 것과 다를 바 없습니다. 이제는 그 시선을 거두어야 할 때입니다. 밖을 향해 있던 그 예리한 시선의 칼날을 내려놓고 따뜻한 등불이 되어 내면의 방을 비추어야 합니다. 우리의 인생은 각기 다른 계절을 삽니다. 어떤 이는 봄에 꽃을 피우고 어떤 이는
한겨울 눈 속에서 향기를 내뿜습니다. 옆집의 꽃이 활짝 피었다고 해서 나의 계절이 잘못된 것은 아닙니다. 그저 나의 꽃이 필 시기가 다를 뿐이거나 혹은 이미 꽃이 지고 난 뒤 맺힌 열매의 무게를 즐겨야 할 시기일 수도 있습니다. 마음이 소란스러울 때는 잠시 눈을 감고 깊은 호흡을 들이마셔 봅니다. 들숨과 날숨 사이에서 오직 나만의 존재를 느껴봅니다. 타인의 웃음소리에 가려져 들리지 않았던 내 안의 작은 목소리에 귀를 기울여야 합니다. 우리가 느끼는 이 초라함이라는 감정은 사실 우리를 더 깊은 지혜로 안내하는 신호탄이기도 합니다. 겉껍데기에 집착했던 세월을 지나 이제는 알맹이를 채워야 한다는 영혼의 외침입니다. 남들이 어디를 가든 무엇을 먹든 그것은 그들의 연기일 뿐 나의 삶과는 무관합니다. 내가 오늘 마신 물 한 잔의 시원함, 길가에 핀 이름 모를 잡초의 생명력, 그리고 이 밤을 무사히 맞이한 나의 건강함에 집중해 봅니다. 지족의 첫걸음은 바로 남이라는 글자를 내 마음의 사전에서 잠시 지워내는 것에서 시작됩니다. 어둠이 깊을수록 별은 더욱 더 밝게 빛나는 법입니다. 당신의 삶 또한 남들의 화려한 조명에 가려져 잠시 보이지 않았을 뿐 이미 매우 고귀하고 아름다운 빛을 내고 있습니다. 그 빛을 발견하지 못하는 이유는 우리가 자꾸만 남의 전등을 빌려 내 방을 비추려 하기 때문입니다. 내 방에는 이미 나만의 촛불이 켜져 있습니다. 비록 작고 희미할지 몰라도 그 불빛은 오직 당신만을 위해 온기를 나누어 주고 있습니다. 이 밤 타인과의 비교로 인해 차갑게 식어버린 당신의 가슴에 부처님의 자비로운 손길이 닿기를 바랍니다. 마음의 곳간을 채우는 법은 더 많은 것을 가져오는 것이 아니라 이미 내 안에 가득 차 있는 것들을 하나씩 꺼내어 닦아주는 일입니다. 창밖의 달빛이 고요하게 대지를 비추듯 당신의 마음도 서서히 평온의 숲으로 걸어 들어갑니다. 남들의 속도에 맞추려 애쓰지 마십시오. 당신은 당신만의 속도로 이미 충분히 잘 살아왔습니다. 그 거친 세월을 견디며 이 자리에 서 있는 것만으로도 당신은 박수받아 마땅한 승리자입니다. 초라함이라는 그림자가 당신을 덮치려 할 때마다 가만히 손을 가슴에 얹고 스스로에게 속삭여 주십시오. 나는 부족함이 없노라고, 나는 이대로 매우 온전하다고 말입니다. 이제 소란스러웠던 타인의 소음들을 하나둘 꺼트리고 오직 당신과 당신의 마음만이 마주 앉는 거룩한 시간을 준비해 봅니다. 다음 단계는 이 흩어진 마음의 조각들을 어떻게 하면 단단한 지혜의 보석으로 바꿀 수 있을지 그 구체적인 마음의 길을 찾아 나서는 과정입니다. 거창한 무언가를 깨달으려 하기보다 지금 이 순간 내 손바닥에 닿는 이불의 감촉이나 고요한 숨소리에 온전히 머무는 연습이 필요합니다. 마음이 밖으로 달아나려 할 때마다 돌아오라라고 부드럽게 타일러 봅니다. 타인의 삶은 그저 스쳐 지나가는 풍경일 뿐이며 내가 머물 집은 오직 나의 마음뿐임을 다시 한번 새겨봅니다. 밤은 깊어가고 당신의 마음속에는 이제 작은 연꽃 한 송이가 피어날 준비를 하고 있습니다. 결국 인생의 마지막에 남는 것은 얼마나 화려하게 살았느냐가 아니라 얼마나 평온하게 자신을 마주했느냐 하는 문제입니다. 남들의 화려한 노후라는 환상에서 깨어나 나의 소박한 진실을 껴안는 연습을 시작합니다.
이 고요한 밤이 당신에게는 처벌이 아닌 치유의 시간이 되기를 간절히 염원합니다. 비워진 자리에 비로소 채워지는 진정한 풍요가 무엇인지 우리는 이제 그 깊은 침묵 속으로 한 걸음 더 다가가려 합니다. 과연 우리는 어떻게 해야 타인의 시선으로부터 완전히 자유로워질 수 있을까요? 우리가 붙잡고 있는 그 비교의 밧줄을 놓아버리는 순간 비로소 보이는 것들이 있습니다. 그 보물들은 이미 당신의 발밑에 떨어져 있지만 우리가 하늘만 쳐다보느라 미처 발견하지 못한 것들입니다. 이제 그 보물들을 하나씩 주워 담으며 마음의 곳간을 넉넉히 채우는 지혜를 함께 나누어 보고자 합니다. 어둠이 더욱 짙게 깔린 밤, 방 안의 정적은 이제 익숙한 도반처럼 곁을 지킵니다. 우리는 흔히 인생의 황혼기를 거두어들이는 계절이라 말합니다. 농부가 가을의 타작마당에서 알곡을 고르듯 우리도 지나온 삶의 궤적에서 무엇이 진짜 내 것인지 가려내야 할 시기입니다. 하지만 많은 이들이 타인의 마당에 쌓인 곡식 더미를 보며 정작 자신의 손에 든 소중한 이삭을 가볍게 여기곤 합니다. 남의 집 자식이 보낸 용돈 봉투의 두께와 내 자식의 소박한 안부 전화를 비교하고 남들이 찍어 올린 화려한 만찬의 사진과 내 밥상의 수수한 된장찌개를 비교하며 스스로 마음의 가난을 선택합니다. 부처님께서는 이러한 마음의 병을 고치기 위해 우리에게 지족이라는 처방을 내려주셨습니다. 족함을 안다는 것은 단순히 포기하거나 체념하는 것이 아닙니다. 그것은 내 삶의 주인으로서 당당하게 내 몫의 행복을 선언하는 용기입니다. 세상의 기준은 끝이 없습니다. 100평의 집에 살아도 200평의 집을 부러워하면 그 마음은 빈민가에 사는 것과 다를 바 없고 천금을 가졌어도 만금을 탐내면 그는 영원히 채워지지 않는 갈증 속에 허덕이는 아기와 같습니다. 참된 부자는 통장에 잔액이 많은 사람이 아니라 지금 이 순간 내가 가진 것에 마음에 방점을 찍을 줄 아는 사람입니다. 우리가 남들의 화려한 노후를 보며 초라함을 느끼는 근본적인 이유는 내 안의 보물을 잊었기 때문입니다. 당신이 평생을 바쳐 일구어온 그 투박한 손마디를 보십시오. 자식들을 입히고 먹이느라 갈라진 손등, 가족의 울타리가 되어주느라 굽어버린 등어리는 그 어떤 명품 옷이나 보석보다 고귀한 훈장입니다. 남들의 여행 사진 속에 담긴 풍경은 눈을 즐겁게 할 뿐이지만 당신의 주름진 얼굴에 새겨진 인내와 사랑의 흔적은 영혼을 정화하는 향기입니다. 세상이 말하는 성공의 잣대에 나를 끼워 맞추지 마십시오. 당신은 이미 당신만의 방식대로 우주에서 단 하나뿐인 위대한 역사를 써내려왔습니다. 마음이 밖으로 달아날 때마다 우리는 명상의 끈을 놓지 말아야 합니다. 호흡을 깊게 들이마시며 나는 지금 이대로 충분하다라는 확신을 심어줍니다. 내쉬는 숨에 타인의 시선과 사회적 평판이라는 무거운 짐을 실어보냅니다. 우리가 겪는 괴로움의 파랄은 사실 실체가 없는 허상입니다. 남들이 나를 어떻게 볼까, 남들보다 뒤처지면 어쩌나 하는 걱정은 안개와 같아서 햇살이 비치면 금세 사라질 것들입니다. 부처님께서는 세상은 마음이 그린 그림과 같다라고 하셨습니다. 내가 자신을 초라한 화폭에 가두면 내 인생은 낙서가 되고 내가 자신을 스스로 존귀한 존재로 그리면
내 인생은 그대로 만다라가 됩니다. 찬찬히 주변을 돌아보십시오. 화려하지는 않지만 당신의 곁을 묵묵히 지켜주는 것들이 얼마나 많습니까? 아침마다 차갑게 식은 몸을 데워주는 따뜻한 찻잔, 비바람을 막아주는 낡았지만 아늑한 지붕, 그리고 가끔 들려오는 이웃의 투박한 인사 한마디가 모두 기적입니다. 이러한 소소한 일상들을 당연하게 여기는 순간 우리는 빈곤해집니다. 반대로 이 모든 것들에 감사함을 느끼는 순간 우리는 세상에서 가장 넉넉한 부자가 됩니다. 부처님께서는 재산이 없어도 베풀 수 있는 무죄칠시를 가르치셨습니다. 부드러운 눈길과 온화한 얼굴, 그리고 따뜻한 말 한마디는 돈 한 푼 들지 않지만 타인의 마음을 치유하고 나를 빛나게 하는 최고의 자산입니다. 남과 비교하는 습관은 마치 독이 든 성배를 마시는 것과 같습니다. 처음에는 자극이 되어 나를 채찍질하는 듯 보이지만 결국 내 안의 평화라는 생명수를 말라붙게 만듭니다. 타인이 누리는 호사는 그들의 과거 인연이 맺은 열매일 뿐입니다. 그것을 시기하거나 질투하는 것은 남의 밭에 핀 꽃이 내 방에 향기를 주지 않는다고 화를 내는 것만큼이나 어리석은 일입니다. 우리는 이제 나의 밭에 핀 소박한 들꽃의 향기를 맡는 법을 배워야 합니다. 그 꽃은 화려하지 않아도 나를 위해 피어났으며 오직 나만이 그 진가를 알아줄 수 있습니다. 밤의 침묵 속에서 스스로에게 물어보십시오. 내가 정말로 원하는 것이 남들에게 보여주기 위한 껍데기인가? 아니면 내면의 평온인가? 화려한 노후를 보내는 이들도 밤이 되면 고독과 싸우고 육신의 고통을 호소합니다. 겉으로 드러난 웃음 뒤에 가려진 눈물을 보지 못한 채 껍데기만 탐내는 것은 그림 속의 떡을 먹으려 애쓰는 것과 같습니다. 지혜로운 시니어는 밖으로 향하던 레이더를 안으로 돌립니다. 남의 소식에 귀를 닫고 내 심장의 박동 소리에 집중합니다. 내가 오늘 하루 누군가에게 따뜻한 말 한마디를 건넸는지, 내 마음의 밭에 미움의 씨앗 대신 용서의 씨앗을 심었는지 살피는 것이 진정한 수행입니다. 마음의 곳간을 채우는 비결은 덜어냄에 있습니다. 타인에 대한 기대, 자식에 대한 집착, 과거의 영광에 대한 미련을 하나씩 덜어낼 때 비로소 그 빈자리에 지혜가 차오릅니다. 남들의 화려함에 눈이 멀어 내 발등을 비추는 등불을 걷어차지 마십시오. 당신의 삶은 그 자체로 목적지이며 완성입니다. 누군가와 비교하여 우월감을 느끼거나 열등감을 느끼는 양극단의 감정에서 벗어날 때 우리는 비로소 부처님께서 말씀하신 중도의 평온함에 이르게 됩니다. 이제 거울 속에 비친 당신의 눈을 가만히 응시해 보십시오. 그 눈동자 속에는 수많은 풍파를 견뎌낸 강인함이 서려 있습니다. 남들의 화려한 파티에 초대받지 못했다고 슬퍼할 이유가 전혀 없습니다. 당신은 이미 이 우주라는 거대한 축제에 가장 귀한 손님으로 와 있기 때문입니다. 소박한 잠자리에 누워 사지를 편안히 이완시키며 오늘 하루 무사히 지낸 자신에게 감사의 인사를 전합니다. 타인의 삶이라는 배경 화면을 지우고 나면 오직 당신이라는 본질만이 빛납니다. 그 빛은 결코 남의 빛보다 어둡지 않습니다. 오히려 오랜 세월 단련된 깊고 그윽한 달빛과 닮았습니다.
우리는 이제 더 깊은 깨달음의 골짜기로 들어갑니다. 남들의 시선이라는 감옥에서 걸어나와 진정한 자유가 무엇인지 몸소 체험하는 단계입니다. 내가 가진 것이 적어서 불행한 것이 아니라 내가 가진 것을 보지 못해서 괴로웠음을 깨닫는 순간 마음의 족쇄는 풀립니다. 이제 그 가벼워진 마음으로 내일의 태양을 맞이할 준비를 합니다. 초라함의 늪에서 빠져나와 자존의 평야로 나아가는 이 여정은 결코 멀리 있지 않습니다. 지금 이 순간 당신이 내쉬는 깊은 안도감의 호흡 속에 이미 그 답이 들어 있습니다. 마음의 처방전은 멀리서 구하는 것이 아닙니다. 타인의 화려함이 독이 되어 가슴을 찌를 때 지족이라는 약을 발라 상처를 다독입니다. 남의 인생을 구경하느라 낭비했던 시간을 이제는 나를 사랑하고 보살피는 시간으로 돌려놓습니다. 당신의 밤은 이제 더 이상 우울하거나 초라하지 않습니다. 오히려 자신과 대화하고 영혼을 살찌우는 가장 풍요로운 시간이 될 것입니다. 침묵 속에 흐르는 이 평온함이 당신의 혈관을 타고 온몸으로 퍼져나가는 것을 느껴보십시오. 당신은 이미 세상에서 가장 큰 부자가 될 준비를 마쳤습니다. 어느덧 밤의 끝자락에 다다라 창밖의 어둠이 옅은 새벽빛에 자리를 내어주려 합니다. 간밤에 타인과 나를 비교하며 시렸던 가슴이 조금은 온기를 되찾으셨는지요. 우리는 흔히 인생의 성공을 화려한 꽃으로만 보려 하지만 부처님의 눈으로 본 인생은 뿌리와 줄기, 그리고 지는 꽃잎까지도 모두가 소중한 진리입니다. 남들의 노후가 만개한 꽃처럼 화려해 보인다면 당신의 노후는 깊게 내린 뿌리와 같은 고요한 힘을 품고 있습니다. 겉으로 드러난 화려함은 바람 한 번에 흩어지기 쉽지만 고요하게 안으로 침잠한 지혜의 뿌리는 그 어떤 풍파에도 흔들리지 않는 법입니다. 이제 우리는 마음의 곳간을 채우는 마지막 열쇠인 지족의 참된 의미를 가슴 깊이 새겨야 합니다. 지족이란 단순히 가진 것에 만족하는 상태를 넘어 나라는 존재가 우주 전체와 연결되어 있음을 깨닫고 부족함이 없음을 스스로 선언하는 당당함입니다. 부처님께서는 만족을 아는 사람은 비록 땅바닥에 누워 있어도 즐겁고 만족을 모르는 사람은 천상에 있어도 괴롭다라고 하셨습니다. 타인의 화려한 침대보다 내 집의 소박한 요위에서 누리는 평온이 훨씬 값진 보물임을 알아차리는 것이 바로 도의 시작입니다. 우리가 남의 시선에 목매는 이유는 내 안에 등불을 켜지 못했기 때문입니다. 남들이 나를 대단하게 봐주기를 바라고 남들보다 뒤처지지 않았음을 증명하려 애쓰는 마음은 결국 나를 타인의 노예로 만듭니다. 하지만 보십시오. 저 길가에 핀 들꽃이 남들이 봐주기를 기다려 피어납니까? 꽃은 그저 자기 순서에 맞춰 피어날 뿐이며 누가 알아주든 말든 자신의 향기를 온전히 내뿜습니다. 우리 시니어의 삶도 이와 같아야 합니다. 자식의 성공이 나의 성공이 아니며 남들의 호화로운 여행이 나의 행복이 아닙니다. 내가 오늘 마신 물 한 잔의 시원함에 감동하고 내 손으로 정성껏 차린 소박한 밥상에서 우주의 은혜를 느끼는 것, 그것이 진짜 부처님의 삶입니다. 마음이 작아질 때마다 자신을 스스로 귀하게 여기는 자존의 기도를 올려보십시오. 당신이 걸어온 굽이굽이 험난했던 고갯길마다 부처님의 가피가 함께했음을
잊지 마십시오. 전쟁 같은 가난을 이겨내고 자식들을 장성시키며 모진 세월의 풍파를 온몸으로 받아낸 당신의 육신은 그 자체로 거룩한 사찰입니다. 남들이 휘두르는 비교의 채찍에 내 소중한 몸과 마음을 내맡기지 마십시오. 타인의 화려함은 그저 지나가는 구름일 뿐입니다. 구름이 가린다고 해서 태양이 사라지는 것이 아니듯 당신의 고귀한 본성은 타인의 평가나 내 처지의 빈약함에 가려질 수 없습니다. 부처님께서는 인생의 괴로움에서 벗어나는 길로 팔정도를 말씀하셨습니다. 그 중에서도 바르게 보는 견해인 정견이 으뜸입니다. 남의 화려함을 보며 내 처지를 비관하는 것은 사물을 비뚤게 보는 것입니다. 있는 그대로를 보십시오. 그들도 늙고 병들며 죽음이라는 거대한 파도 앞에서는 평등한 나그네일 뿐입니다. 우리가 가져갈 수 있는 것은 화려한 옷이나 넓은 집이 아니라 오직 살면서 지어온 맑은 업의 향기뿐입니다. 남의 인생을 부러워하며 낭비하는 시간은 내 업의 향기를 흐리게 만들 뿐입니다. 이제 우리는 밖으로 닫혀있던 마음의 창을 열고 내면의 풍요를 만끽해야 합니다. 소박한 일상에서 극락을 찾는 연습을 시작합시다. 아침에 눈을 떠 사지가 움직임에 감사하고 창가에 앉아 차 한 잔의 온기를 느끼며 지나가는 바람에 실려오는 흙내음을 맞는 그 짧은 순간들이 모여 거대한 행복의 간물을 이룹니다. 남들의 화려한 파티 소리가 들려와도 그들은 그들의 길을 가고 나는 나의 평온을 만끽한다라며 빙글에 미소 지을 수 있는 여유가 필요합니다. 그것이 바로 세상을 다 가진 자의 넉넉함입니다. 밤새 잠 못 이루게 했던 비교의 마음은 이제 새벽 안개처럼 흩어집니다. 당신의 마음 곳간은 이미 아주 넉넉합니다. 다만 당신이 그 문을 걸어 잠그고 밖으로만 구걸하러 다녔을 뿐입니다. 이제 그 문을 활짝 여십시오. 당신이 베풀었던 작은 친절들, 인내했던 시간, 누군가를 위해 흘렸던 눈물방울들이 모두 황금빛 곡식이 되어 당신의 곳간에 가득 차 있습니다. 남들의 화려한 껍데기와 당신의 이 묵직한 알맹이를 바꾸려 하지 마십시오. 당신은 이미 완성된 존재이며 더 이상 증명할 필요가 없는 귀한 생명입니다. 인생의 황혼은 저무는 시간이 아니라 비로소 참된 나를 만나는 황금기입니다. 타인의 시선이라는 안경을 벗어던지고 부처님의 자비로운 눈으로 세상을 바라보십시오. 그러면 세상 모든 것이 나를 돕기 위해 존재함을 알게 됩니다. 나를 힘들게 했던 가난도, 나를 아프게 했던 고독도 모두 나를 단단하게 만들기 위한 스승이었음을 깨닫게 됩니다. 이 깨달음이 올 때 초라함은 사라지고 그 자리에 거룩한 환희가 피어납니다. 이제 깊은 호흡과 함께 몸의 긴장을 모두 내려놓습니다. 머리부터 발끝까지 흐르는 평온의 기운을 느낍니다. 남들의 화려한 노후라는 환상에서 깨어난 당신의 눈동자는 이제 맑은 샘물처럼 투명합니다. 오늘 하루 누구보다 자신을 따뜻하게 안아주십시오. 애썼다. 참으로 잘 살아왔다라고 스스로에게 축복의 말을 건네십시오. 당신이 자신을 사랑할 때 우주도 당신을 사랑하며 당신이 자신을 귀하게 여길 때 세상 그 누구도 당신을 초라하게 만들 수 없습니다. 먼 훗날 우리가 이 세상을 떠날 때 우리는 얼마나 많은 것을 가졌느냐가 아니라
얼마나 평온하게 사랑했느냐를 묻게 될 것입니다. 남들의 화려함을 좇느라 정작 내 안의 사랑을 돌보지 못했다면 그것이야말로 가장 큰 빈곤입니다. 하지만 오늘 밤 이 이야기를 통해 당신이 내면의 평화를 선택했다면 당신은 우주에서 가장 성공한 사람입니다. 고요한 새벽 공기가 당신의 이마를 스칩니다. 새로운 하루는 타인의 그림자가 아닌 오직 당신만의 빛으로 채워질 것입니다. 마음의 처방전은 이제 당신의 일상이 됩니다. 흔들릴 때마다 지족의 가르침을 떠올리며 지금 이 순간의 숨결에 집중하십시오. 당신의 삶이라는 연못에 비교의 돌멩이를 던지지 마십시오. 그저 잔잔하게 흐르며 그 위로 피어나는 연꽃 한 송이를 지켜보는 것으로 충분합니다. 당신의 노후는 초라한 퇴장이 아니라 가장 깊은 지혜가 꽃피는 찬란한 축제입니다. 이 고요한 확신을 품고 평온한 안식의 세계로 깊이 들어갑니다. 당신은 이미 부처님의 품 안에서 더할 나위 없이 넉넉하고 행복한 존재입니다. 오늘의 이야기 어떠셨나요? 이 영상이 오늘 밤 당신의 초라해진 마음을 포근히 덮어주는 따뜻한 이불이 되기를 바랍니다. 오늘 하루도 참 고생 많으셨습니다. 오늘도 이곳에서 평안하고 맑게 머무르십시오. 여러분 마음 한편에 둥글고 온화한 연꽃 한 송이가 피어나기를 두 손 모아 간절히 기원합니다. 지금까지 연꽃 피는 마음이었습니다. 감사합니다.